హలో, ఆ సాస్ ఇవ్వండి. నేను ఎవరో నీకు తెలుసా? తెలీదు. కమాండ్ చేస్తున్నావేంది? నిన్న నీ బాయ్ ఫ్రెండా? మరి ఏదో మొగుడిని అడిగినట్టు అడుగుతున్నావు. నువ్వే తీసుకో. ఆ సాస్ ఇంకోటి ఇంకోటి. లంచ్కి ఏం చేసావు? సాస్ సాస్ కర్రీ. ఏ తినవా? సాసేగా. ఐ లవ్ సాస్. ఐ లైక్ సాస్. సాస్ తింటా. ఈరోజు ఏదైనా ఆర్డర్ చేయాలా లేకపోతే రెస్టారెంట్కి పోదామా? సాస్ ఆర్డర్ చేయి.